আপনি নাম বলবেন, উনি উত্তর বলে দেবে। 64 জেলার নাম মুহূর্তেই বলে দিবেন 20 থেকে 30 সেকেন্ডে। বিশ্বের যে কোনো দেশর রাজধানীর, দেশর নাম কওয়া মাত্র রাজধানীর নাম কই দিবা। আজকে দেখতাম যে তানর ই প্রতিভাটা সঠিক না অঠিক, লাইভও দেখাইমু। তো দর্শক, যারা টাইম সিলেট এবং সিলেট 10 লাইভ তো নাইছেন ভাই, একটু আগুয়াইবা। আমার ফখরুল আমিন ভাই, জাকির ভাই, ভালা আছইন নি? আসসালামু আলাইকুম। জি, আলহামদুলিল্লাহ, আছি, ভালা আছি। আপনি মানুষ নি কইয়া বেড়াইন, মানুষেও কইন যে আপনি নাম কইলে উত্তর কইলাইন, বাংলার 64 জেলার নাম 20 থেকে 30 সেকেন্ডে কইলাইন, বিশ্বর যে কোনো দেশর রাজধানীর নাম আপনি কইতে পারেন অনায়াসে। অনেক প্রতিভা আছে। আজকে ভাবলাম দেখি, দেখাই, হুনি, হুনাই। জি, তো এলাইন উবা করলাম শহীদ মিনারর কান্দাত। ভালা আছইন তো? জি, আছি আলহামদুলিল্লাহ। আপনি ভালা? কেন, কিতা লেখা? ইনো লেখা আপনার অলরাউন্ডার জাকির নায়েক, সম্ভাব্য এমপি, সিলেটের 1 থেকে 6টি আসন, আপনার নাম বলুন, অর্থ বলে দিব। আচ্ছা, 1 থেকে 6টা আসন মানে? 1 থেকে, যেমন সাধারণত যে কোনো একজন এমপি একটা আসন থেকে দাঁড়ায়, কিন্তু আসলে মূলত একজন এমপি তিনটা আসন থেকে দাঁড়ানির বৈধতা আছে। তো আমি ছয়টা আসনেই প্রচারণা করলাম দাঁড়াইব বলিয়া। সময় যখন আইব তখন আমি তিনটা বাদ দিমু, আর তিনটা থেকে দাঁড়াইমু। আরে ভাই, টপিক বাদ দিলাইলাম, ইতা আমার মাথায় ধরে না। যেটা মাথায় ধরে না, ইতা লই আমি চিন্তা করতাম চাই না। তো ভাই সাহেব, আপনি ভালা আছইন? জি, আছি আলহামদুলিল্লাহ। কোন জায়গা তনে রিক্সা লই আইছইন? আমি ওই আপনার বন্দরের দিক থেকে আইরাম, বন্দর জিন্দাবাজার। আমার ভাই রিক্সাটা একটু দেখাইন। তাইন কিন্তু অনেক আগ থেকে ই রিক্সাটা চালাইরা, খুব সাধারণ জীবনযাপন কররা, অনেক মানুষের জন্য বিনোদনের পাত্র, অনেক মানুষের ভালোবাসার পাত্র ই জাকির ভাই। তো ভাই, এখন আমি জানতাম চাইরাম যে আপনি যে নাম কইলে উত্তর কইলাইন, এ উঠা বাদে 64 জেলা, এরপর রাজধানী, পারবা তো? আগে 64 জেলা। আগে 64 জেলা, ওই যাও। তো দর্শক, আমি প্রায় 20 সেকেন্ডে 64 জেলার নাম বলতে পারি এবং আমার আশা করি সিলেট বিভাগে আমার মতো বলার মতো কোনো ব্যক্তি নাই। তবে আমি আমরা দেখছি না, আমি দেখছি না, এগুলো অন্য জি, জি, তবে আমি 20 সেকেন্ডে না বলে 40 সেকেন্ডে বলবো, যাতে দর্শকরা বুঝতে পারে। ওই, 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 ওই। তো দর্শকরা আশা করি অধীর আগ্রহে অপেক্ষা করছে আমার। 64 জেলা। 64 জেলা। আচ্ছা, হইয়া যাবে আর কি। কুমিল্লা, কক্সবাজার, কুষ্টিয়া, কিশোরগঞ্জ, কুড়িগ্রাম, খাগড়াছড়ি, খুলনা, গাজীপুর, গোপালগঞ্জ, গাইবান্ধা, চাঁদপুর, চট্টগ্রাম, চাঁপাই, নবাবগঞ্জ, চুয়াডাঙ্গা, জামালপুর, জয়পুরহাট, ঝালকাঠি, ঝিনাইদহ, টাঙ্গাইল, ঠাকুরগাঁও, ঢাকা, দিনাজপুর, নোয়াখালী, নাটোর, নওগাঁ, নড়াইল, নরসিংদী, নারায়ণগঞ্জ, নীলফামারী, নেত্রকোনা, পাবনা, পটুয়াখালী, পিরোজপুর, পঞ্চগড়, ব্রাহ্মণবাড়িয়া, বান্দরবান, বগুড়া, বাগেরহাট, বরিশাল, বরগুনা, ভোলা, মেহেরপুর, মাদারীপুর, মাগুরা, মৌলভীবাজার, মানিকগঞ্জ, মুন্সিগঞ্জ, ময়মনসিংহ, যশোর, রাজশাহী, রাজবাড়ী, রাঙামাটি, রংপুর, লালমনিরহাট, লক্ষ্মীপুর, শেরপুর, শরীয়তপুর, সিরাজগঞ্জ, সুনামগঞ্জ, সাতক্ষীরা, সিলেট, হবিগঞ্জ, ফরিদপুর, ফেনী, গফুরগাঁও, ফিনিশ, 64 জেলা। ওই গেছে। ওই গেছে। কিতা বুঝলায় আর কিতা হুনলায়, আবারও কইয়ার, কিতা হুনলায় আর কিতা বুঝলায়, কমেন্টো কইয়া যাও। সিলেটি ভাই, সিলেটি বইনাইন, বিশ্বর বিভিন্ন দেশ তনে রেমিটেন্স যোদ্ধা ভাই বইনাইনতেও দেখরা, বাংলার বিভিন্ন প্রান্ত, টেকনাফ, তেতুলিয়া, রূপসা, পাথুরিয়া, বিভিন্ন জায়গা তনে আমার মায়ার ভাই, মায়ার বইনাইনতে দেখরা। প্রাইম সিলেট, সিলেট 10 লাইভ তনে সরাসরি লাইভও আছি। জাকির ভাইয়ে 64 জেলার নাম কইছইন, সেকেন্ড তো আপনারা গণরা, আমি তো আর সেকেন্ড দেখলাম না। চাচার ঘরো ভাই হালকা আলোক। তো এখন অইলো, তবে আমি জেলার নাম কইছইন, আচ্ছা, একটা নামর অর্থ কইতা পারইন নি? একটিতা নাই তো? আমি বিশ্বের একমাত্র নাম বিজ্ঞানী, পৃথিবীতে আর কোনো নাম বিজ্ঞানী নাই। বাবা। এবং আমি 92% মুসলিম এবং 82% হিন্দু লোকদের নামের অর্থ কইতে পারি। আচ্ছা, একটু জানিলাই জাকির ভাই, সময় যাওয়াইতাম চাইয়ার না, দর্শকরে কই লগে রাখিয়ার লগে থাকবা, যেহেতু আপনি নাম বিজ্ঞানী, আমার নাম নুমান আহমদ, আমার নামর অর্থ কইয়া যাউক। আপনারা কিন্তু যাচাই বাছাই করবা, গুগলো সার্চ মারউক্কা, নাম আপনে জানলে আপনে অর্থ দেখউক্কা, কমেন্ট করউক্কা, কমেন্ট আপনার নাম কউক্কা, অর্থ জানমু। আমার নাম নুমান আহমদ, আমার নামর অর্থ কইয়া যাউক। নুমান নামের আমি যতগুলা অর্থ বলবো, মানে যে কয়েকটা অর্থ বলবো, আশা করি পৃথিবীর কেউ একাই এতগুলা অর্থ জানে না। নুমান নামের অর্থ হচ্ছে, 1 নম্বর অর্থ হচ্ছে, নুমান অর্থ লাল বর্ণ, রক্তবর্ণ এবং উপহার। মানুষ নু কালা, লাল বর্ণ অইলো কিলা? যে আল্লাহ আপনার ভিতর লাল করি দিতা, ও দোয়া করি। আলহামদুলিল্লাহ। আচ্ছা, আমার ক্যামেরা পারসন যিনি, ফখরুল ইসলাম ভাই, ফখর হিসাবে সবে জানইন, ফখর ভাইর নামর অর্থ কিতা দাঁড়াইতো পারে? ফখর অর্থ গর্ব, গৌরবান্বিত ইত্যাদি। পিছন তনে আধুনিক টিভির মামুন ভাইয়ে দেখরা, মামুন ভাইর নামর অর্থ কিতা অইবো? আমরার জনপ্রিয় আধুনিক টিভির মামুন ভাই, মামুন ভাইয়ের মামুন অর্থ হচ্ছে নিরাপদ, বিশ্বস্ত। ওরে বাবা, মানে তাইনর গেছে গেলে নিরাপদ। জি, নিরাপদ। সেফটি দিবা। সেফটি দিবা। বর্তমান সময়ে যারা লুকাইয়া থাকতা চাইরা, আর লুকাইয়া থাকা লাগতো না, মামুন ভাইর গেছে যাইবাগি। জি। তো দর্শক, আপনারা কিছু কিছু মাত বিনোদন হিসাবে নিবা, উনার প্রতিভা আমি যদি আপনারারে কই, নাম কইলে অর্থ কইতা পারেন, আপনারা যাচাই বাছাই করবা। 64 জেলার নাম 20 থেকে 30 সেকেন্ডে উনি কইবা, কইছইন। বাংলাদেশ সহ বিশ্বর বিভিন্ন দেশর রাজধানীর নাম এবলা কইতা, আটকিলে কিন্তু আমরাও আটকাই। না, মানে রাজধানীর নাম এটা আমি একাই একাধারে বলি না, মানে দর্শকরা দেশের নাম বললে আমি রাজধানী বলি। আচ্ছা, আমরা তো কিছু কইয়া যাই। বাংলাদেশ, শুরু করি বাংলাদেশ থেকে। বাংলাদেশের রাজধানী ঢাকা। আর ভারতের রাজধানী? ভারতের রাজধানী নয়াদিল্লি। চীনের? চীনের রাজধানী বেইজিং। পাকিস্তান? পাকিস্তানের রাজধানী ইসলামাবাদ। কানাডা? কানাডার রাজধানী সবাই জানে অটোয়া, কিন্তু আসলে অটোয়া নয়। কানাডার রাজধানী হচ্ছে, সরি, সবাই জানে টরন্টো, কিন্তু টরন্টো নয়, হচ্ছে অটোয়া। অস্ট্রেলিয়া? অস্ট্রেলিয়ার রাজধানী, এটা তো প্রবলেম আছে। অস্ট্রেলিয়ার রাজধানী সবাই জানে সিডনি, কিন্তু আসলে সিডনি নয়। অস্ট্রেলিয়ার রাজধানী হচ্ছে ক্যানবেরা। ইতালির রাজধানী? ইতালির রাজধানী সবে যেটা জানে সেটাই সঠিক। ইতালির রাজধানী রোম। আচ্ছা, ধন্যবাদ। আরো কিছু জানতাম চাই। এবং আমেরিকার রাজধানী ওয়াশিংটন ডিসি এবং উগান্ডার রাজধানী কাম্পালা, ইউক্রেনের রাজধানী কিয়েভ, রাশিয়ার রাজধানী মস্কো। আফগানিস্তান? আফগানিস্তানের রাজধানী কাবুল। মায়ানমার? মায়ানমারের রাজধানী নাইপিদো। পাকিস্তান কইছিলা নি? পাকিস্তানের রাজধানী ইসলামাবাদ। আর দর্শকরা কিন্তু যদিও ভাই, কিছু কিছু দেশর নাম কউক্কা, তাইন দেখি একটু। দর্শক, আপনারা বিশ্বের কোন দেশের রাজধানী জানতে চাইন? রোমানিয়ার রাজধানীর নাম কি? রোমানিয়ার রাজধানী বুখারেস্ট। জার্মানির? জার্মানির রাজধানী বার্লিন। ও দেশর ও তুমি দেন যারা দর্শক। ওমানের রাজধানী? ওমানের রাজধানী Muscat. Saudi আরব? সৌদি আরবের রাজধানী রিয়াদ। দুবাই? দুবাইর রাজধানী Abu Dhabi. Bahrain? বাহরাইনের রাজধানী মানামা। তুর্কি? তুর্কির রাজধানী তুরস্ক। তুরস্কর রাজধানী ইস্তাম্বুল নয়, আনকারা। উগান্ডা কইছইন? উগান্ডার রাজধানী কাম্পালা। আচ্ছা, পিছন তনে আপনারা আনকমন দেশর নাম কউক্কা, যেটা হুনছইন না। আর্জেন্টিনার রাজধানীর নাম? দর্শক, আপনারা সবে আর্জেন্টিনার রাজধানীর নাম? আর্জেন্টিনা এবং ব্রাজিল দেশ, এই দুইটা দেশের নাম সবাই জানে, কিন্তু রাজধানী কেউ জানে না। অনেকে জানে না, হ্যাঁ। হ্যাঁ, তো আমার উচিলে এখন দেশবাসী জানিলিব। হুনিলাই রে বা আমিও। হুনিলতে চাই, তে আর্জেন্টিনার রাজধানী হচ্ছে Buenos Ayres, Buenos Ayres. Brazil? আর ব্রাজিলের এটাও লইয়া জনগণের মাঝে বিভ্রান্তি আছে। ব্রাজিলের রাজধানী অনেকে জানে সাও পাওলো, কিন্তু এটা রাজধানী নয়। ব্রাজিলের রাজধানী হচ্ছে ব্রাসিলিয়া। মানুষ দেখাও, মানুষে বেরিলিছইন, আমরারে, মানে তাইনরে, আমারে নায়। ও ভাই, চাচার ঘরো ভাই, আরো থুড়া মাত আছে রে বা, আরো যে চিলি, চিলি আর্জেন্টিনার খেলা, ওর কউক্কা চিলির রাজধানীর নাম? চিলির রাজধানী হচ্ছে সেন্টিয়াগো। আচ্ছা, চিলি কইছইন। ও বা, কয়েকটা দেশের নাম বল। উরুগুয়ে, জাকির ভাই। উরুগুয়ের রাজধানী হচ্ছে মন্টিভিডিও। বাবা, আসলে তো প্রত্যেক দেশের রাজধানীর নাম কইয়া যাইরা কি ভাই? এবং আমি দেশের নাম আপনারা কইবা, যেটা দেশের, ও যে জর্ডান মনে আছে, জর্ডান। তো আমি যেলা ক্লিয়ার ভাবে কইমু, পৃথিবীতে আর ইলা ক্লিয়ার কউরা কেউ নাই। জর্ডানের রাজধানী আম্মান, সুইজারল্যান্ডের রাজধানী বার্ন, আর জাপানের রাজধানী টোকিও, আর সুইডেনের রাজধানী স্টকহোম। আর দর্শক, আপনারা যারা লাইভে আছেন, আপনাদের ভাই বোন, ছেলে মেয়ে, আত্মীয় স্বজন যার নামের অর্থ জানতে চান, কমেন্ট করুক্কা। আর বিশ্বের যে দেশের রাজধানী জানতে কমেন্টে কোনো নাম আর নেই। আমার লইয়া কোনো প্রশ্ন আপনারা কেউ করবা না, দয়া করিয়া। তাইর নাম, নামর অর্থ কইবা, দেশ কইলে দেশর রাজধানীর নাম কইবা, বাংলার 64 জেলার নাম কইবা। আমার চাচার ঘরর ভাইয়াইন, বইনাইন্তে কোনো কমেন্ট টমেন্ট করছইন নি? বাক্কা মানুষ আমরার লগে আছইন, দেখি চাইন, প্রত্যেকরে ধন্যবাদ জানাইরাম। ইউটিউব নিয়া কোনো দেশর নাম আছে নি? ইথিওপিয়া। ইথিওপিয়ার রাজধানীর নাম? ইথিওপিয়ার রাজধানী হচ্ছে আদ্দিস আবাবা। মানুষে বেরিলিছইন আমরারে, আর আপনারা দেখরা কারে? যারা আমরার লগে বিভিন্ন জায়গা তনে আছইন, প্রত্যেকে কমেন্ট করবা। ভাইসাব, আবার আতো লউক্কা আপনার। আচ্ছা, আমি কিছু মানুষরে মাতাই। মুরব্বী, আপনার নাম কিতা? রহিমুল্লাহ। রহিমুল্লাহ। রহিমুল্লাহ, রহিমুল্লাহ নামর অর্থ কউক্কা। রহিমুল্লাহ, রহিম অর্থ অইলগিয়া দয়ালু, রহিমুল্লাহ মানে আল্লাহর দয়া। ছাড়িয়া দিও। ভাইর নাম? আমার নাম জসিম। জসিম নামর অর্থ? জসিম নামের অর্থটা আমি কইয়া দিরাম, আপনারা গুগলে পাইবা, বইও পাইবা। লাইনো রাখউক্কা। জসিম নামর অর্থ? আপনারা যারা লাইভে আছেন, আপনারার নাতিনশা যার নামের অর্থ জানতে চান, কমেন্ট করুক্কা। আর ইখানো হাজির একজন মানুষ আছেন, ওনার নামের অর্থ আমি কইয়া দেই। ওবা করাইও। জসিম নামের অর্থ হচ্ছে মোটা, শক্তিশালী এবং সুস্বাস্থ্যের অধিকারী। এটা আমি এক ছবি দেখছিলাম, জসিমে ধুসি মারিয়া দাঁত ফালাই দিছে গুন্ডার। মানে, এটা তো আর কাল্পনিক। আচ্ছা, আচ্ছা। মিনহাজ নামের অর্থ জানতে আমার অনেক টাকা পয়সা খরচ হয়েছে, তবে আপনি 1 টাকাও দেওয়া লাগতো না। মিনহাজ নামের অর্থ হচ্ছে উপায়, রাস্তা, পথ। উপায়, রাস্তা, পথ। ভাই, তোমার নাম কিতা? সুমন। হ্যাঁ? সুমন। সুমন। সারা নাম কইয়া যাও। মুজিবুর রহমান নামের অর্থ কি? মুজিবুর রহমান নামর অর্থ কউক্কা, বাদে কইবা সুমন নামর অর্থ। আচ্ছা, ইনো যারা ইনো লাইনো আছইন, আপনারা একজনে কমেন্ট করছইন, মুজিবুর রহমান। আচ্ছা, মুজিব অর্থ, এই যে মুজিবের আমি যতটা অর্থ কইমু, অতটা অর্থ কওয়ার মতো মানুষ পৃথিবীতে নাই, ইনশাআল্লাহ। মুজিব অর্থ দোয়া, দরখাস্ত, প্রার্থনা, কবুলকারী, উত্তরদাতা, এটা হচ্ছে অর্থ। সাইফুল আলম নাম, সুমন নামর অর্থ? এখানেও একজন আছে সুমন নাম। সুমন নামের অর্থ হচ্ছে সুন্দর মন। সুমন নামের অর্থ হচ্ছে সুন্দর মন। ঘুরে আনিলাম, ঘুরে আনিলাম। মুরব্বী, আপনার জানিলাই রে বা শেষ বয়স। আচ্ছা, হালকা কান্দো থাকউক্কা। আপনার নামটা কিতা? আমার নাম মোহাম্মদ তৈয়ব আলী। হুনরা নি তাইনর মা? অয়, অয়, অয়। হুনরা নি মা? আরে বাবা তাইন আসলে রে। বয়সে যে কিন্তু কথার জেং রইছে। তৈয়ব আলী নামর অর্থ কিতা? ইখানো একজন আছইন মুরব্বি তৈয়ব আলী, তৈয়ব অর্থ অইলো গিয়া পবিত্র। আচ্ছা। আর আলী অর্থ উঁচা, উঁচু, উন্নত, মহান, উৎকৃষ্ট। আর সাইফুল আলম ইখানো একজনে কমেন্ট করছে, আপনারা যারা আপনারার নাতিন সহ ভাই বোনের নামের অর্থ জানতে চাইরা অবশ্যই তাড়াতাড়ি কমেন্ট করুন। বেজান কউক্কা, দেশর নাম কইলে রাজধানী হুনবা, নাম কইলে অর্থ হুনবা, আরো কুনতা কইলে যদি কওয়ার মতন থাকে কইমু, যদি কওয়ার মতন থাকে না খালি দেখমু। ও চাচার ঘরর ভাই, সাইফুল ইসলাম। সাইফুল ইসলাম, সাইফুল ইসলাম অর্থ হচ্ছে ইসলামের তলোয়ার। আলহামদুলিল্লাহ, হ্যাঁ, সাইফুল অর্থ তরবারি। হ্যাঁ? তারিকুল ইসলাম। ইখানো একজন হাজির আছইন। আচ্ছা, তারিকুল ইসলাম কইলে বাদে কইবা। আচ্ছা, wait and see. Wait and see, মানে লগে থাকতায় আর দেখতায় আর কি। দেখতায়। তো জি, জি, জি। আপনারা যেটা ইংলিশ বুঝইন না, আমার শরণাপন্ন অইবা, ইখানো একজন হাজির আছইন তারেক। তো তারেক নামের দুইটা অর্থ আছে। তারেক নামের 2 নম্বর অর্থ অইছে গিয়া তারা, আর 1 নম্বর অর্থ অইছে গিয়া রাস্তা। ও অর্থ। রাস্তা তারা, বুঝছি। অয়, অয়। মানে তাইন আকাশে পাতালে। পাতালো রাস্তা আর আকাশো তারা। বাবা রে বাবা। আচ্ছা, ঠিক আছে, আপনারে ধন্যবাদ জানাই। আর আরো কিছু জানতাম চাইমু, কমেন্টে কুনু নাম আইছে নি? তাহমিনা নামর অর্থ কউক্কা। আচ্ছা, আপনারা যারা আপনারার নামের অর্থ জানতে চাইরা কমেন্ট কররা, তাহমিনা নামের অর্থ অইলো গিয়া, তাহমিনা নামের আমি দেখি দুই তিনটা আপনি অর্থ। বেজান কউক্কা, তাইন রান্দাত যাইতা হয়তো, হয়তো রান্দা বান্না করো, রান্না বান্না আচ্ছা, তাহমিনার 3 নম্বর অর্থ অইলো গিয়া দুশ্চিন্তাগ্রস্ত। মানে বেশি চিন্তা থাকে তাইনর মনো। অয়, অয়, তবে তাহমিনার আরেক মেইন অর্থ অইছে গিয়া মূল্যবান। ও, যে দুশ্চিন্তা, একটা চিন্তা উন্তা ফরাইয়া রাখতায়, আর মূল্যবান চিন্তা মনো রাখতায়, ওটাও। আর তাহমিনার আরেকটা অর্থ অইছে গিয়া মূল্যবান। আচ্ছা। মুরাদ নি? মুয়াজ, আচ্ছা, মুয়াজ অর্থ শরণাপন্ন হওয়া, আশ্রয় চাওয়া ইত্যাদি। আজিজুল হক নামর অর্থ কি? আজিজুল অর্থ অত্যন্ত সম্মানিত, অত্যন্ত শক্তিশালী। মুরাদ? মুরাদ অর্থ উদ্দেশ্য, বাসনা, ইচ্ছা, আশা, আকাঙ্ক্ষা। মনসুর আলী? মনসুর অর্থ সাহায্যপ্রাপ্ত বিজয়ী। আর আমার নামর তো আর জানিছ, লিমন নামর অর্থ? আব্দুল হালিম, আব্দুল হালিম অর্থ ধৈর্যশীলের বান্দা। মাশাআল্লাহ। আপনারা ইখানো কেউ নাম রইছেন ইসমাইল? মারুফ অর্থ জানা, পরিচয় লাভ করা ইত্যাদি। ইসমাইল অর্থ? ইসমাইল অর্থ যিনি আল্লাহ তাআলাকে শুনেন, যিনি আল্লাহ তাআলাকে মানেন। মুরব্বী, আপনার নাম কিতা? আজমান আলী, ও তো তাইন উবাই রইছেন রে বা। আজমান আলী নামর অর্থ? আজমান। আজমানের অর্থ জানতে গিয়া আমার অনেক গবেষণা করা লাগছে। আজমান অর্থ অইলো গিয়া তাইন কুনু খরচ দেওয়া লাগবো নি? না, খরচ অইলে ভাই বাদ দিলাম। আচ্ছা, খরচ দেওয়া লাগতো না। আচ্ছা, আচ্ছা। আমারও প্রাইম সিলেট এক ভাই কমেন্ট করছেন, রিফাত নামর অর্থ। আর আজমান নামর কই দেউক্কা বাদে রিফাত। আজমান অর্থ অইলো গিয়া যুগ সমূহ। মানে 12 বছর যে এক যুগ, জি, জি, 12 বছর পরে এক যুগ হয়। আর এখন আমি জানতাম চাইরাম রিফাত। কমেন্টর উত্তর দিলাইন, যারা সরাসরি দেখরা। আপনারা যারা কমেন্টে কররা, ইনো রিফাত ভাই আছইন প্রাইম সিলেট তনে, রিফাত অর্থ না, গাড়ি, আচ্ছা। রিফাত অর্থ সম্মানিত উচ্চ পদস্থ। হারুন ভাই, আপনারে ওয়েলকাম জানাইরা প্রাইম সিলেট ভাই। অনেকে শুভেচ্ছা জানাইরা। তো আসলে এখন মানুষর অনেক প্রতিভা, আমি আসলে তাইনরে আটকাইবার লাগি নাছি, আমি চেষ্টা করমু তাইনরে আটকাইবার, যদি পারি না শেষ মেশ করি না। আলমগীর নামর অর্থ কিতা এক ভাই খান্দা তনে কইরা, প্রাইম সিলেটও লাইভ চলের সরাসরি, আপনারা আশপাশ থাকলে দেখতা পারইন। আচ্ছা, কিতা ইনো একজন আলমগীর নাজমুল নামর অর্থ? আলমগীর, লাগাও। আলমগীর অর্থ বিশ্বজয়ী। আর ভাইর নাম কিতা? মাসুদ। নাজমুল, নাজমুল ইসলাম। নাজমুল অর্থ তারা। ভাইর নাম? লুৎফুর রহমান। আচ্ছা, লুৎফুর অর্থ সূক্ষ্মদর্শী, নমনীয়, সকল গোপন বিষয়ে অবগত। কঠিন একটা নাম কও না কেনে যে তার নাম মাইনষে পায়ও না। ভাই, নোবেল নামর অর্থ? শামীম অর্থ সুঘ্রাণ। মাশাআল্লাহ। দর্শকরে আবার জনগণ দেখাইলে একটু। জালাল অর্থ মহান, বড়, শক্তিশালী। মাহফুজুর রহমান, মাহফুজুর রহমান। একটু দূরে যাও ভাই, সব দেখা, সব আলিয়া। মাহফুজ অর্থ সুরক্ষিত, সংরক্ষিত। আচ্ছা, নোবেলের দুইটা অর্থ আছে, ইটা আমি ছাড়া সিলেটে আশা করি আর কেউ ইলা ক্লিয়ার ভাবে জানেন না, দুইটা যে অর্থ আছে। নোবেলের দুইটা অর্থ আছে। নোবেলের 1 নম্বর অর্থ অইছে গিয়া মহৎ, আর 2 নম্বর অর্থ অইছে গিয়া সাহিত্যিক। হালকা আবার আগুয়াই যাও, আগুয়াই যাও, জি। হ্যাঁ? হাফিজা। হাফিজা অর্থ রক্ষাকারী। মাশাআল্লাহ, হাফিজ, হাফিজ। হাফিজ এবং হাফিজা সমান অর্থ। বিশ্বর বিভিন্ন দেশ তনে দেখরা, তারার উদ্দেশ্যে তুরা মাতো চাইন দুই গাল। দর্শক, আপনারা যারা বিশ্বের বিভিন্ন দেশে আছেন, আর আমার পরিচয়টা আরেকবার দিলাই, দেখেন, অলরাউন্ডার জাকির নায়েক আমার নাম, এবং আমি দীর্ঘদিন থেকে সিলেটের এমপি প্রার্থী, এবং আস্তা সিলেটবাসী উছলি গেছে আমারে এমপি হিসাবে দেখার লাগি। এবং তানরে উছলি গেছইন যে ওটা তো দেখা, জি মাতুক্কা আপনে। তো দর্শক, আপনারা দেখতে পাচ্ছেন লেখা, আমার নাম অলরাউন্ডার জাকির নায়েক, সম্ভাব্য এমপি সিলেটের 1 থেকে 6টি আসন, আপনার নাম বলুন, অর্থ বলে দিব। ও, আগেদি করে দিও লেখা, আবার আপনারা উল্টিলেও দেখতা পারবা। জি ভাই, আপনারা কউক্কা। আচ্ছা, এখন অইলো নামর অর্থ জানলাম, 64 জেলা জানলাম। জি, একটা মিনিট। মাতিলাও, মাতিলাও। আস্তা সিলেটবাসী উছলি গেছে আমারে এমপি হিসাবে দেখার লাগি এবং আমার ভোটে ওলা খালি ফাল্লার কই মাছর লাখান। কিতা হুনলায় আর কিতা বুঝলায়? ও ভাই সাহেব অকল হুনরায় তো। এই বাদে? আজ এইখানে একজন দর্শকে কইরা মনির মিয়ার অর্থ কইতাম। সিলেট কোন জায়গাত থাকইন আপনি? মনির অর্থ আলোকিত। আপনার জীবনযাপন লইয়া একটু মাতউক্কা, মনির অর্থ কইছইন। আপনি তখন কোন জায়গা সিলেটো? I live now Tilagarh Shaplabagh and I am available Sylhet. যেখানে রাত আমি সেখানেই কাত। পাওয়া যায় নি? জি, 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 ওলাও। আচ্ছা, ঠিক আছে। এখন আর একটা বিষয় আমি জানতাম চাইরাম, আপনার জানলাম আপনি তখন কোন, লেখাপড়া কতটুকু করছেন জাকির ভাই? বাংলাদেশে আমার পড়ালেখা শেষ হয়ে যায়নি। ও, আগে কইছে মনে হয় শেষ। শেষ হয়ে যায়নি তো। কতটুকু পড়ছেন? আমি প্রচুর পড়ালেখা করেছি, একবারে অনেক। মানে আমি স্কুলে 8 পাস। 64 জেলা, বিশ্বর বিভিন্ন রাজধানীর নাম, এত তো মানে আমি স্কুলে 8 পাস এবং মাদ্রাসায় 12 বছর। আচ্ছা, আরো কেউ যদি আপনার লাখান শিখতে চায়, নামর অর্থ বার করার কোনো পদ্ধতি, কৌশল, ইতা কিলা কইয়া দিলাও, হিকিলাই দেন আমরাও। না, আপাতত কেউ যদি শিখে তো আমার নামের যে অর্থ কিতা? আমি দেখছি, পীর যেরা অইন, তাবিজ যেরা করইন, শেষমেশ তানর ফুয়ারে, ফুরিরে, আত্মীয় স্বজন আছে, একজন হিকাইয়া যাইন। তুমি আমারে হিকাইলাও না কেনে রে বাবাই? আচ্ছা, ইটা আমি তুমারে গোপন ভাবে কইমু নে। আমি নাম্বার রাখমু তানর, দেখমু নি হিকা যায় নি। তো যারা আমরার লগে বিভিন্ন জায়গা তনে আছইন, সিলেটর প্রাণ কেন্দ্র, চৌহাট্টা কেন্দ্রীয় যে শহীদ মিনার আছে, সিলেটের যে শহীদ মিনার, শহীদ মিনারর কান্দাত আইয়া তানরে পাইছি, উবা করিয়া তানরে মাতাইয়ার, তানর গেছে অনেক কিছু জানলাম, যে অনেক নাম আমরা কইছি, নামর অর্থ কইছইন। আপনারা যদি সরাসরি লাইভো কমেন্টো কইতা, আপনারার নামর অর্থ আমি জানলাম। মানে 64 জেলার নাম কইছইন, ভুল অইলে আপনারা কইতা পারবা, আমিও যদি পরবর্তীতে শুনি ভুল অইলে কইতাম পারমু। বিশ্বের বিভিন্ন রাজধানীর নাম কইছইন, বিভিন্ন রাজধানীর নামও কইছইন। এবার এরপর অনেক কিছু তাইনর গেছে আমরা জানতাম পারছি। তো অর্থাৎ ইলা মাথা সংরক্ষণ মানে ইলা বুদ্ধি যারা, ইলা বুদ্ধি, ইলা জ্ঞান যারার আছে আসলে তারার প্রতিভা স্বীকার করা লাগে। হুঁশিয়ার নামের অর্থ, তাসকিন নামের অর্থ কিতা? তাসকিন নি? তাসকিন। আচ্ছা। খেলোয়াড় মনে আছে নি? আচ্ছা, তাসকিন নামের অর্থ জানতে আমার অনেক টেকা পয়সা খরচ অইছে, তবে আপনারা 1 টেকাও দেওয়া লাগতো না, দিলে আমি ইখান লুকাই নেমুগি। তাসকিন মানে দিলে লুকাই নিবা কি? লুকাই নেমুগি, যাক। তাসকিন অর্থ শান্তি। শান্তি। তাসকিন অর্থ শান্তি, সালমা অর্থ শান্তি, সালমান অর্থ শান্তি। ভাই, আমার এক ভাইয়ে কিতা কইলা, হুঁশিয়ার নামর অর্থ কিতা? হ্যাঁ? আমি কই দিয়ার, হুঁশিয়ার অর্থ সাবধান। কইব নি? হুঁশিয়ার না, এটা আর না। হুঁশিয়ার নামর অর্থ কমেন্ট ভাই কইছে। হুঁশিয়ার নামর অর্থ। ও, হুঁশিয়ার অর্থ সাবধান, ঠিক আছে। কইছি ওলা আন্তাজি। তো আচ্ছা, যারা আমার লগে আছেন, আমরা হুনছি বা, হুঁশিয়ার সাবধান, ওলা ওটা মিছিল চলে। তো আচ্ছা, আপনার ধন্যবাদ। সিলেটর অনেকরে দেখছি, আমি কই আপনারে, সিলেটর আমরার অনেকরে দেখছি, অনেকর প্রতিভা জানছি, আপনারও জানলাম। আর আপনার লাগি শুভকামনা, আল্লাহ তাআলা নেক হায়াত দান করতা, আল্লাহ তাআলা বালা পথো রাখতা, নামাজ পড়বা, আল্লাহ তাআলারে স্মরণ করবা, আমরার লাগিন দোয়া করবা, সহজ সরল ভাবে, জি, সহজ সরল ভাবে, সাবলীল ভাবে জীবন যাপন করবা, আপনার লাগিন দোয়া রইল, আমরার লাগিন দোয়া করবা। আপনে যে হালাল পথে ইনকাম করেন, আচ্ছা ভাই, আপনার অত বুদ্ধি, অততা জানইন, অত প্রতিভা, বাংলাদেশর লেখাপড়া প্রায় ছুঁয়ে ছুঁয়ে মানে শেষ করিলিবা কদিনর ভিতরে বাংলাদেশর লেখাপড়া। ওলা অবস্থা, কুনু চাকরি করইন না, রিক্সা চালাইন, কারণটা কিতা? এটা আসলে আমার দেশ জাতি ইসলাম নিয়ে আমার কোটি কোটি চিন্তা ভাবনা আছে। মানে কোটি কোটি চিন্তা? কোটি কোটি চিন্তা ভাবনা আছে। কোটি কোটি। কোটি কোটি। তো আমি যে রিক্সা, আমি চাইলে অতদিন মানে বিভিন্ন হালাল পন্থায়ও আমি চাইলে কোটি টাকা রুজি করতে পারতাম, কিন্তু আমি রিক্সা চালাই, এটা আমার একটা টেকনিক। আর যেহেতু আমি জনগণের সেবা করতাম চাই, এর লাগি সেবা করতাম চাই, এবং আমি যেহেতু আগামীতে এমপি প্রার্থী, এর লাগি আমি রিক্সা চালাইলে জনগণ আমার সহজে দেখতে পারবো, সহজে মাতাইতে পারবো। যদি আমি হাইয়েসে উঠি যাই বা এসির ভিতরে ঢুকি যাই, জনগণ আমার বাংলাদেশের ID card? ID card আছে। জন্ম কোন জায়গা? জন্ম, I am from Noakhali. Noakhali? Noakhali. Noakhali দেশর মানুষ। ও ভাই, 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 তাই নোয়াখালী দেশর মানুষ। আমার বাড়ি হইছে বাংলাদেশের বন্ধু রাষ্ট্র নোয়াখালী। আচ্ছা, তোমার জায়গা নামর অর্থ কইছো না, জাকির নায়েক নামর অর্থ। তো আমার, my name is Allrounder Zakir Naik. Allrounder অর্থ, অলরাউন্ডারের হকলতা, হকলতা। ও, আচ্ছা। অলরাউন্ডার নামর অর্থ হকলতা। হকলতা, আচ্ছা। কইছি। আপনি কইয়া যাউক্কা, জাকির, জাকির অর্থ জিকিরকারী, স্মরণকারী, আর নায়েক অর্থ নেতা, বীর, সাহসী। না, এক নায়ক অর্থ তো গুন্ডা বুঝায়, সাহসী, ঠিক না নি? হয়। আচ্ছা, আমি দর্শকর লাগি একটা পুরস্কার ঘোষণা করিলিমু। না, না, পুরস্কার ঘোষণা। জাবেদ অর্থ উদার, দানশীল, দয়ালু। আচ্ছা, দর্শকরে কিতা পুরস্কার দিতায় বা কিতা প্রশ্ন করতায়, কমেন্টে উত্তর দিবা না, কইলাও, বিদায় লইলাম। যাক, অলরেডি প্রায় 30,000 মানষে আমার ফটো ভিডিও করছে এবং সাক্ষাৎকার নিছে, প্রায় 30,000 মানষে। তো, এবং কোটি কোটি মানষর কাছে আমার নাম পৌঁছি গেছে। আর যাক, আমি রিক্সা চালাই যেহেতু, যে ব্যক্তি আমার এই ভিডিও শেয়ার করবো, তার লাগি 3.5 বছর রিক্সা ভাড়া ফ্রি। হ্যাঁ, তো আপনারে পাইতো কিলা, কইতো কিলা? আমি অল টাউনে অল টাইম আছি। যে ব্যক্তি আমার এই ভিডিও শেয়ার করবা, তার লাগি 3.5 বছর ভাড়া ফ্রি। ভিডিওর মাঝে মাতিলাই, আমি চৌহাট্টা তনে বন্দর যাইতাম লাইভো, একটু কিছু সময় পরে আমার নিউজ আছে। এখন আমি আপনার ভিডিও শেয়ারও করমু, কমেন্টও করমু, লাইভও করি আর মাতি আর আমার লাগিন কিতা ফিরি নি? আপনার লাগি ফিরি। ফিরি। আচ্ছা ভাই, দিমুনে। তো যারা আমরার লগে বিভিন্ন জায়গা তনে আছলা, বিনোদনমূলক বিভিন্ন কথা শুনছইন, আবার সঠিক তথ্য উপস্থাপনা করছে। যেমন উনি 64 জেলার নাম কইছইন, অনেক নামর অর্থ কইছইন, উনার পরিচয়, যেমন উনি জাকির নায়ক, উনি একজন মুসলমান নামাজি, উনি অনাড়ম্বর জীবনযাপন কররা, সাধারণ সাবলীল একজন মানুষ, রিক্সা চালাইয়া হালাল পথে উপার্জন করিয়া নিজের জীবন চালাইরা, উনার লাগিন দোয়া করবা। আল্লাহ তাআলা উনার নেক হায়াত দান করতা। আর কিছু কিছু কথারে বিনোদন হিসাবে নিবা, সঠিক যেগুলো আছে সঠিকভাবে নিবা। আর আগে তো কইছিলাম, কিতা হুনছইন আর কিতা বুঝছইন, কমেন্টো কইবা। সব ভালা থাকবা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। সিলেটের কেন্দ্রীয় শহীদ মিনার থেকে, প্রাইম সিলেট, সিলেট 10 লাইভ থেকে আমি নুমান ছিলাম। ভালা থাকুন, তবে একলা নায়, হকলরে লইয়া ভালা থাকিও।